ที่ว่าชีวิตเฮามันบ่แน่นอน อ้าว คันเบิ่งข่าว เบิ่งข่าวติล่ะ บ่ต้องเบิ่งหลายดอก เบิ่งในเฟซบุ๊กนี่ บ่ต้องไปเบิ่งหนังสือพิมพ์ บ่ต้องไปฟังข่าวกรมประชาสัมพันธ์ เบิ่งในเฟซบุ๊กนี่ โอ้ย คือไปด่วนไปไวแท้ อายุก็ยังน้อยๆ หนึ่ง เห็นซุมื้อ เห็นซุมื้อ แต่ยายเฒ่าๆ อายุ 80 หลังก่องสักแม่นคนเฒ่า ลาวยังเลาะบ้านเสย ลาวยังไปใส่บาตรเสย เนี่ย ผู้ใดสังเกตบ่ล่ะ ญาติโยมเฮา จักมื้อหนึ่งก็สิเป็นเฮาล่ะ เขาสิเอาไปเล่าออกเฟซบุ๊ก จักมื้อหนึ่งก็สิเป็นอาตมาคือกันล่ะ ในอนาคตนี่ บ่แน่นอน เพราะฉะนั้น เอา จั่งว่าในพรรษานี่ อีกอย่างหนึ่งเนี่ย อาจารย์บอก คันสิเว้าถึงมาแต่กกแต่เหง้าแต่เค้า ตั้งแต่ครั้งพุทธกาล พระพุทธเจ้าก็ทรงบัญญัติว่า อย่างเช่นว่า ให้พระสัตตาหะลาพรรษาได้ เช่น พ่อป่วยหนัก แม่ป่วยหนัก นี่ต้องไปเด้ ต้องลาเด้ หลวงพ่ออุปัชฌาย์ป่วยหนัก พระอาจารย์ป่วยหนัก บ่น่าไว้ใจแล้วนี่ ต้องลาพรรษาไปนะครับ ไปเบิ่งไปแยง ไปอุปัฏฐาก เฮ็ดหยังได้เฮ็ดตามหน้าที่ของเฮา บางท่านบางคนก็ โอ้ ญาติโยม โอ้ย นิมนต์หลวงพ่อเด้อ มาโผดมาผายผู้ข้าแหน่ ผู้ข้าบ่ไว้ใจชีวิต ย้านบ่มุ่มพรรษา คันสิไปถ้าออกพรรษาจั่งซี้นี่ ข้าน้อยบ่ไว้ใจ ข้าน้อยย้าน ข้าน้อยไปก่อน จั่งซี้ก็บ่อึด จั่งว่าพระพุทธเจ้าเพิ่นจึงได้บัญญัติสิกขาบทไว้ ให้สัตตาหกรณียะ ให้ลาพรรษาได้ ญาติโยม นี่คือสิ่งที่จำเป็น พระพุทธเจ้าบ่ได้บัญญัติหยังตายโตแบบชนิดแก้ไขบ่ได้ บ่แม่น บ่มี ส่วนใหญ่สิมีข้อแก้ มีข้อห้าม แล้วก็มีวิธีแก้ไขเพื่อให้ดีขึ้น เว้นไว้แต่ว่าขาดซะแล้ว อันนั้นก็อีกเรื่องหนึ่ง แต่ก็มีน้อย จั่งว่าในพรรษานี้ญาติโยม คันผู้ที่คิดว่าสิทำความดีด้านใด คิดว่าเช่น ว่าผู้ข้าสิละจั่งซี้แล้ว พ่อครูทั้งสองสิว่าจั่งใด ก็ว่ามา เช่น สิเซาด่าผัว ก็ว่าไปติละพรรษานี่ สิเซาจ่มให้ลูกให้หลาน มันเฮ็ดหยังก็ซ่างมันบ่จ่ม ลองมึงติล่ะ 1 พรรษา 3 เดือน สิเซาซื้อเลขซื้อหวย มีโทรศัพท์ก็สิบ่โทรศัพท์ไปหาขอเลขขอหวยขอเบอร์ มีโทรศัพท์ก็สิเอาไว้เว้าในสิ่ง โทรในสิ่งที่มันเป็นสาระเป็นประโยชน์ เช่น เอามาฟังรายการธรรมะ จั่งซี้ ยังสิดีกว่าโทรไปหา เป็นจั่งใด อันหลวงพ่อ อันนั้นเพิ่นให้หยังมา อันไปไหว้พญานาคอยู่หั่นเพิ่นได้ตัวใดมา โอ้ย ลงทุนซื้อโทรศัพท์มาเป็นเครื่องนี่ครับ คันผู้ใดคิดว่าในพรรษานี่มาเอาบุญดีกว่า บ่เว้าหลายดอกครับ ลูกศิษย์ผมนี่ครับ รายงานมาวังค่ำนี่ครับ ก่อนสิเข้าพรรษา นิมนต์พระอาจารย์ไปฉันจังหันที่บ้านหน่อย ก็ไป เขาก็แจ้งว่า พรรษานี้ตั้งใจมากนะ ตั้งใจมากเลย พระอาจารย์ว่าซั่น ตั้งใจแนวใดล่ะ สิเซาซื้อเลข สิเซาซื้อหวย สิเซาซื้อลอตเตอรี่ บ่ซื้อ สิไปซื้อตุ๊กตา แนวใดแนวหนึ่งมา สิมาหยอด คันมื้อใดคิดว่าสิซื้อเลข สิหยอดลงหั่น สิเอาใส่บาตรใส่หยังไว้ก็ได้ สิเอาทำบุญดีกว่าในพรรษานี่ นี่คือปวารณาประกาศต่อหน้าพระสงฆ์ไว้เด้อครับเนี่ย มามื้อวานนี่ว่าเข้าโรงพยาบาล มีผู้แจ้งว่าเข้าโรงพยาบาลไอซียูแล้ว มื้อนี้ยังบ่ทันออกเลย อันนี้บ่แม่นว่าเว้าพื้นลูกศิษย์ เว้าอยากให้โยมเห็นว่านี่คือชีวิต มันบ่แน่นอนอีหลี